So YDSC with a slit. Generally manam refractive index kanukovadaniki neeku okati cheppam enadi prism with minimum deviation technique vaadi we can determine the refractive index of a prism. Even there is another technique also to determine. So this is one of the techniques they use to determine the refractive indexes. So YDSC with a slit అని ఎక్స్పెరిమెంట్ పేరు మనం పెట్టొచ్చు. YDSC with a slab, glass slab, ఏదో ఒకటి ట్రాన్స్పరెంట్. లెట్స్ సే యాజ్ యూజువల్ వి నో ద స్టాండర్డ్ YDS ఎక్స్పెరిమెంట్. దేర్ ఆర్ ద టూ సోర్సెస్ S1 అండ్ S2, అండ్ హియర్ ఇస్ ద సోర్స్ S. సో ఫ్రమ్ హియర్ two secondary sources can be seen here, and there is a screen, and this is the screen. So from here the waves are coming, and finally they are meeting here. Now what I am doing here, I am placing one of the glass slab here. So normal instance, it falls normally. Instead of normally it falls. So let us take the thickness will be T, and it made with a material of refractive index mu. The thickness of the slab is T and made with a material of refractive index mu. That is the case. Now study the interference pattern on the screen. As usual, first we need to write the path difference. That is geometrical path difference, the optical path difference, delta P. So no need to worry about the background. Equal distances, worry about here. So there is a point P on the screen, S2P minus S1P minus T in air, antaga manu rayalsindhe, minus plus mu T in that, antana. So manu rayalsindhe enti ఆప్టికల్ పాత్ డిఫరెన్స్ S2P మైనస్ S1P అంతా ఉండదు, దాంట్లో టీ తీసేయాలి. దట్ విల్ బీ ఇన్ ద ఎయిర్ మీడియం. దిస్ ఇస్ ద ఎయిర్, దిస్ ఇస్ ద ఎయిర్, అండ్ దిస్ విల్ బీ ఇన్ ద స్లాబ్. కాబట్టి స్లాబ్ రిఫ్రాక్టివ్ ఇండెక్స్తో మల్టిప్లై చేయాలి. ఎయిర్ రిఫ్రాక్టివ్ ఇండెక్స్ 1, ఎయిర్ రిఫ్రాక్టివ్ ఇండెక్స్ 1. సో దీని నుంచి నాకు డెల్టా పి ఈజ్ ఈక్వల్ టు ఏమొస్తుంది, S2P మైనస్ S1P. ఇక్కడ ఏం రాసామే, S2P minus S1P minus S1P minus T minus minus plus T minus mu T. But what is this S2P minus S1P? This is as usual, nothing will change. This will be D sine theta. This is the angle. Ante kada, adi maarudu kada, that will be remains. So dani nunchi nenu delta P rasayachu. Delta P is S2P minus S1P, that is D sin theta. But this term is bigger, mu T men pedda untadi, minus mu minus 1 into T. Antara minus common desa mu T. Ippudu nuve logical ga alochinchu, if there is no glass slab, thickness 0 anna pettu, leda this becomes air anna pettu, mu equal to 1 pedte delta P equal to D sin theta. ఏదైనా సరే టీ జీరో అని పెట్టినా మీ 1 పెట్టినా సేమ్, రెడీ సేమ్. నౌ రైట్ ఫర్ ద లొకేషన్ ఆఫ్ బ్రైట్. లొకేషన్ ఆఫ్ బ్రైట్, వాట్ ఇస్ ద కండిషన్ ఫర్ లొకేషన్ ఆఫ్ బ్రైట్? డెల్టా పి ఈజ్ ఈక్వల్ టు 2n లాంబ్డా బై 2. అంటే డెల్టా పి ఏడు వచ్చింది డి సైన్ టీటా, అంటే డి ట్యాన్ టీటా. చెప్పాను కదా లొకేషన్స్కి ఇట్లా వాడచ్చు, మైనస్ మ్యూ మైనస్ 1 టీ ఈజ్ ఈక్వల్ టు ఎన్ లాంబ్డా. Bring that sign. Tan theta into y by d, d into bright by d is equal to n lambda plus mu minus 1 into t. So bright n lambda d by d plus mu minus 1 d t by d. So bright
will be is equal to n lambda by d mundulage vachindi plus mu constant one constant d constant t constant d this I call as the s that is known as the shift shift s will be is equal to at the scenario mu minus 1 dt divided by shift of the fringes ఇప్పుడు చూడు సెంట్రల్ బ్రైట్ అంటే ఏంటి ఎన్ ఈక్వల్ టు జీరోనా యాక్చువల్ ఇంతకుముందు ఎక్కడ ఫామ్ అయి ఉంటుంది అది ఎన్ ఈక్వల్ టు జీరో దగ్గర ఫామ్ అయి ఉంటుంది సో ఎన్ ఈక్వల్ టు జీరో మీన్స్ ఇంతకుముందు వై ఈక్వల్ టు జీరో వచ్చి ఉంటుంది అంటే ఈ టర్మ్ ఉండదు కదా ఇప్పుడు ఇక్కడ ఉండాల్సింది ఎక్కడికి పోయింది అది అప్పకు పోయిందా ప్లస్ ఎస్ అంతేనా ఫస్ట్ బ్రైట్ అంటే ఎన్ ఈక్వల్ టు వన్ సో ఎన్ ఈక్వల్ టు వన్ పెట్టింటే ఇంతకుముందు ల్యాంబ్డా డి బై డి వచ్చి ఉంటుంది సో ల్యాంబ్డా డి బై డి దగ్గర ఇప్పుడు ఎక్కడ ఫామ్ అయింది ప్లస్ ఎస్ ఇంకొద్ది ముందర జరిగింది ఇంకొద్దిమంది అంటే ఎవ్రీ ఫ్రింజ్ ఏమైంది షిఫ్టెడ్ బై అన్ అమౌంట్ ఎస్ ఆల్ బ్రైట్ ఫ్రింజెస్ షిఫ్ట్ ఈక్వల్లీ బై అన్ అమౌంట్ ఆఫ్ ఎస్ ఎక్కడ షిఫ్ట్ అవుతాయి అప్వర్డ్ డౌన్వర్డ్ అప్వర్డ్ అంటే ఎటువైపు అయితే స్లాబ్ పెట్టామో అటువైపు ఎస్ వన్లో కనుక పెట్టిందంటే ఇట్ ఇస్ టువర్డ్స్ ఎస్ వన్ ఎస్ టూలో కనుక పెట్టిందంటే టువర్డ్స్ ఎస్ టూ అర్థమైంది కదా సో ఇట్ విల్ బి షిఫ్ట్ వచ్చేసింది లెట్స్ సే డార్క్ చూద్దాం లొకేషన్ ఆఫ్ డార్క్ లొకేషన్ ఆఫ్ డార్క్ వాడు ఎగ్జామినేషన్లో మనకి అదే అడుగుతాడు అరే బాబు స్లిట్ పెట్టకముందు సెంట్రల్ బ్రైట్ ఫ్రింజ్ అక్కడ సిమెట్రికల్ పాయింట్ దగ్గర ఫామ్ అయింది ఇప్పుడు ఎక్కడ ఫామ్ అయింది వెన్ ఐ ప్లేస్ ద స్లిట్ విల్ ఇట్ బి హియర్ ఆర్ విల్ ఇట్ బి అబోవ్ ఆర్ విల్ ఇట్ బి బిలో ఆర్ హౌ మచ్ అబోవ్ ఆర్ హౌ మచ్ బిలో ద షిఫ్ట్ అది అడగచ్చు లొకేషన్ ఆఫ్ డార్క్ డార్క్ కండిషన్ ఏంటి పాత్ డిఫరెన్స్ ఏం కావాలి మనకు ఈవెన్ నెంబర్ ఆడ్ నెంబర్ ఆడ్ నెంబర్ మల్టిపుల్స్ ఆఫ్ లాంబ్డా బై టూ సో డి టాన్ తీటా అంటే డి వై బై డి సో దట్ ఈస్ డి వై డార్క్ బై డి మైనస్ మ్యూ మైనస్ వన్ ఇంటూ టీ దట్ ఈస్ టూ మైనస్ వన్ లాంబ్డా బై టూ దాన్ని తీసుకెళ్ళి డార్క్ విల్ బీ ఈజ్ ఈక్వల్ టు 2n minus 1 lambda by 2d plus mu minus 1 dt divided by t. Mala this in the shift. Dark is also shifted by same amount. So 2n minus 1 lambda d by t plus s. The dark fringe is also shifted by same amount. Then what about fringe width? What about fringe width? Maarada? Emaindi ippudu any two kada y2 minus y1 leda y3 minus y2 leda y4 minus y3 leda y5 minus y6 atta rastam kaabatti so manaku edannadi maarada akkada so y3 minus y2 anna y4 minus y3 anna y5 minus y4 anna it will be remain same సో అక్కడ ఎస్ ఉంటుంది ఇక్కడ ఎస్ ఉంటుంది క్యాన్సిల్ అయిపోతుందా అంటే అక్కడ ఏమైంది ఇక్కడ 4000 ఉన్నాయి సో 4000 ఇట్లున్నాయి ఇప్పుడు అదే 4000 పైకి జరిగాయి అంతే అంతే కదా సో ఫ్రింజ్ విడ్త్ విల్ బి రిమైన్స్ కావాలంటే చెక్ చేసుకో సో ఫస్ట్ బ్రైట్ ల్యాంబ్డా డి బై డి సెకండ్ బ్రైట్ టూ ల్యాంబ్డా డి బై డి అరన్ని సబ్ట్రాక్ట్ చేయి అక్కడ ఎస్ ఉంటుంది ఇక్కడ ఎస్ ఉంటుంది క్యాన్సిల్ అయిపోతుంది సో ఈవెన్ డార్క్ కూడా అంతేనా సో ఫ్రింజ్ విడ్త్ రిమైన్స్ సేమ్ దట్ ఈస్ బీటా ఇస్ ఈక్వల్ టు ల్యాంబ్డా డి బై ల్యాంబ్డా డి బై డి ఇప్పుడు క్వశ్చన్ ఏంటంటే మరి ఎలా సార్ దీని యొక్క రిఫ్రాక్టివ్ ఇండెక్స్ కనుక్కోవడం అంటే ఎంత షిఫ్ట్ అయిందో కనుక్కోవచ్చా సెంట్రల్ బ్రైట్ సపోజ్ 10 mm ఎంత స్లిట్ అయింది షిఫ్ట్ అయింది అనుకున్నాం యూనో ఎస్ యూనో డి యూనో డి దిస్ అంటే మ్యూ తెలిస్తే టీ విల్ బి అన్నోను టీ తెలిస్తే మ్యూ విల్ బి అన్నోను అంతేనా రిఫ్రాక్టివ్ ఇండెక్సే కష్టం టీ తెలుసుకోవడానికి మనకి ఏవేవో ఉంటాయి సో ఫర్ ఎగ్జాంపుల్ స్క్రూ గేజ్ ఉండొచ్చు లేదా మ్యూ తెలిసిందనుకో టీ కనుక్కోవడానికి కూడా అంటే గ్లాస్ స్లాబ్ పెడతాం ఇక్కడ జస్ట్ దాని స్లాబ్ యొక్క థిక్నెస్ మనం పెట్టుకోవచ్చు 1 cm అని పెట్టుకోవచ్చు నాట్ ఏ ప్రాబ్లం అది మెజర్ చేసేస్తాం స్క్రూ గేజ్తోనే మెజర్ చేయొచ్చు 1 cm లేదా వెన్నెర్ కాలిపర్స్తోనైనా మెజర్ చేయొచ్చు ద థింగ్ ఈస్ మ్యూ ఎలా అప్పుడైతే మనం ప్రిజం తీసుకున్నాం బై టేకింగ్ ఏ ప్రిజం అండ్ మినిమం డీవియేషన్ మెథడ్ వీ క్యాన్ క్యాలిక్యులేట్ ద రిఫ్రాక్టివ్ ఇండెక్స్ అని ఇప్పుడు ఇలా కూడా కనుక్కోవచ్చు
ఓకేనా. సో దిస్ ఇస్ ద టోటల్ స్టోరీ ఆఫ్ ద వైడిఎస్ ఎక్స్పెరిమెంట్. సో ఇంతకన్నా అక్కడ టఫ్ ఏం రాదు. సో వాడు ఎగ్జామినేషన్లో మనకు నీట్ కానీ జేఈ మెయిన్స్ ఎగ్జామ్లో కానీ వాడు ఇవే అడుగుతాడు అంతే. ఏదేమైనా ఎక్కడ ట్విస్ట్ చేస్తాడు, వెన్ ఎవర్ యూ వాంట్ టు రైట్ ద పాత్ డిఫరెన్స్ విల్ టెస్ట్ ఇట్. అది వస్తే ఇంక రిమైనింగ్ స్టోరీ విల్ బి సేమ్. ఓకే, నో డౌట్.